สาธุ สุณันตุ ธัมมัสสวนกาโล อะยัมภะทันตา ธัมมัสสวนกาโล อะยัมภะทันตา พรหมาจะโลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อายาจถะ สันติทะ สัตตาปรชักขชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโย ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง ปุญญัง สุขัง คีวิตัสสัง ขยัมหิ ปุญญัง โจเรหิ ทูหรัง กตปัญโญ อุพยันทยันทติ ยังยัง เทวา ภิปัทเทนติ สัพพเมติ น ลภติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้ว พระองค์นั้นด้วยเศียรเกล้า กับผมขอโอกาสหลวงปู่หลวงพ่อที่ได้มาร่วมฟังธรรมด้วย ด้วยความเคารพอย่างสูงยิ่ง ขอเจริญในศีลในธรรม จงบังเกิดมีแก่เจ้าภาพ พี่น้องที่มาร่วมฟังธรรมในงานบุญอุทิศส่วนกุศล ให้แก่คุณพ่อวิไล ประภาวิชา นายจำลอง ประภาวิชา ในวันนี้โดยทั่วกันทุกท่านทุกคน ขอเชิญทั้งหลายได้นั่งตามสบาย โยมพ่อโยมแม่ไม่ต้องพนมมือ นั่งบนเก้าอี้ นั่งขัดสมาธิก็ได้ ให้ร่างกายไม่ตึงเครียด นั่งสมาธิไปในตัว ฟังธรรม มีสติอยู่กับลมหายใจเข้าออก โดยเฉพาะวันนี้เจ้าภาพคุณแม่ปุณ คุณแม่ปุณ ดวงศรี ผู้เป็นแม่ยาย นางละออง ประภาวิชา โยมแม่บ่ นางละออง แม่ละอองบ่ แม่นบ่ ผู้เป็นภรรยาเป็นแม่ นางสาวธนัญชา ประภาวิชา บุตรีน้องสาว พร้อมด้วยญาติผู้สุคน มื้อนี้เฮ็ดบุญหาคุณพ่อวิไล นายจำลอง ประภาวิชา ที่เพิ่นได้จากโลกนี้ไปแล้ว ก็ถือว่าเป็นการทำบุญอุทิศส่วนกุศลให้ผู้วายชนม์ เป็นประเพณีวัฒนธรรมของชาวพุทธเฮา โยมพ่อโยมแม่ ขี่รถผ่านมานี่ เข้ามาเขตป่าไท พ้อเขาเจ้าจูงศพเข้าวัดนี่สองงานนั่นมาผ่านมา โอ้ย ว่ามันสิตายแต่บ้านเฮาบ่แม่น บ้านอื่นก็ตาย ตายเบิด โยมพ่อโยมแม่ เพราะว่าบ้านพี่น้องทางบ้านตาจงนี่ อัดบ้านอาตมาคือกัน เกิดแก่เจ็บตายเป็นเรื่องธรรมดา ธรรมดา พวกเฮาหนีบ่พ้น เป็นเรื่องที่พวกเฮาสิต้องทำความเข้าใจในคำสอนพุทธเจ้า ขอบคุณหลายๆ สาธุ ขอบคุณหลายๆ เพราะว่าเฮาเกิดมาแล้ว มันหนีบ่พ้นอยู่แล้วเรื่องพวกนี้ พระพุทธเจ้าเพิ่นเลยสอนให้เฮาบ่ให้ประมาทในชีวิต เพราะชีวิตเฮามันเป็นจั่งซี้ล่ะ เกิดมา บ่แม่นว่าสิมาอยู่ในโลกนี้ตลอดไป ต้องมีเวลาอายุขัย อายุขัยของเฮานี่บ่เกิน 74 75 ปีโดยประมาณ คันโยมพ่อโยมแม่ผู้ใดได้หลายกว่านั้น ถือว่าได้กำไรละ ได้บุญละ มีได้กำไรละ แต่ว่าอายุขัยเราโดยเฉลี่ยประมาณ 73 74 โดยประมาณในยุคของพวกเฮานี่ เพราะว่าอายุพวกเฮามันน้อย มีประมาณน้อย พระพุทธเจ้าของพวกเราก็ 80 ปี สมัยพระพุทธเจ้ายังมีพระชนม์อยู่ ว่ากันว่าอายุขัยของมนุษย์นี่ก็ประมาณ 100 ปีเป็นประมาณ แต่ขณะนั้นพระพุทธเจ้าเฮาก็แค่ 80 ปี พอศาสนาของเราล่วงมา 2,569 ปีนี้ 100 ปีว่าอายุมนุษย์ลดลงปีหนึ่ง 100 ปีลดลงปีหนึ่งก็ 25 ร้อย ก็ประมาณ 25 ปี ก็เหลือโดยประมาณเฉลี่ย 74 75 โดยประมาณ ผู้ที่อายุเกิน 75 นี่ก็น้อย น้อยซุมื้ออยู่บ้าน ผู้ 80 90 นี่แต่ละบ้านนี่มีน้อย ส่วนมากคนสิตายก่อนอายุขัยเป็นส่วนมาก คันโยมพ่อโยมแม่ คันบ่เชื่ออาตมาก็ไปเบิ่งอยู่ในวัด ไปเบิ่งอยู่ในธาตุ ธาตุชื่อผู้ตายอยู่วัดนี่ ส่วนมากที่อายุต่ำกว่า 70 นี่หลายกว่าผู้ 70 ขึ้น คนสิอายุสั้น ฉะนั้นพวกเรามีอายุน้อย พุทธเจ้าเพิ่นก็เลยว่าอย่าประมาท ชีวิตของเฮาบ่มีอีหยังที่สิเอาเป็นที่เพิ่งดีส่ำความดี ส่ำบุญกุศล บุญกุศลคือทาน คือศีล คือภาวนา ที่จะเป็นที่เพิ่ง เพิ่งเป็น เพิ่งตายได้ เพิ่งลูก เพิ่งผัว เพิ่งเมียเฮานี่ก็เพิ่งได้ชั่วคราว คืออยู่โลกมนุษย์นี่ แต่เพิ่งบุญวาสนาเฮา บุญกรรมที่เฮาเฮ็ดนี่ เพิ่งตั้งแต่ชาตินี้จนฮอดชาติหน้าพร้อม บุญนี่เป็นที่เพิ่งของสัตว์ทั้งหลายในโลกหน้า พุทธเจ้าว่า ให้ความสุขในเวลาสิ้นชีวิต โจรลักเอานำไปได้บ่ได้ ในเมื่อเฮาว่าบุญนี่สำคัญในชีวิตของเฮา ได้มาเป็นมนุษย์ก็ย้อนบุญ โยมพ่อโยมแม่ บ่แม่นธรรมดาเด้ เฮาได้เป็นมนุษย์นี่ย้อนบุญ สิ่งที่หาได้ยาก พุทธเจ้า การเกิดขึ้นมาของพระพุทธเจ้าเป็นสิ่งหาได้ยาก แต่ละกัป แต่ละโลกหน่วยหนึ่งสิมีพุทธเจ้าอุบัติเกิดขึ้นนี่ เพิ่นว่ายากยาก พวกเฮานี่ยังมีบุญเด้ โยมพ่อโยมแม่ ได้เกิดทันสมัยศาสนาของพุทธเจ้าเฮาองค์ปัจจุบัน แม้นพวกเฮาสิบ่ได้เห็นหน้าโตเป็นๆ เพิ่นก็ยังได้เห็นศาสนาคำสอน เห็นพระสงฆ์ที่กำลังประพฤติปฏิบัติ หรือกำลังสืบพระศาสนา พอสิได้มาถ่ายทอดหลักธรรมคำสอน พอสิได้เป็นเนื้อนาบุญ พอสิได้เป็นผู้ที่สืบพระศาสนา รักษาพระศาสนา ฉะนั้นพวกเฮายังมีบุญอยู่เด้ แม้นสิบ่ได้มีบุญหลาย เกิดพ้อพระพุทธเจ้า ทันพระพุทธเจ้ายังมีชีพพระชนม์อยู่ แต่พวกเฮาก็ยังมีบุญ ของพี่น้องญาติธรรมผู้เป็นเจ้าภาพ นิมนต์ นิมนต์ทางโทรศัพท์ บ่ได้ไปฮอดวัด ซุมื้อนี้ซะแม่นง่าย อาตมาก็เดินทางฟ้าวมาฉันข้าวแต่เช้าอยู่วัด รถติดออกจากบ้านไผ่เมืองพลติด จักพาสิไปไสรถก็ได้ รถไป เขาคือเดินทางกลับกรุงเทพฯ แต่หาอยู่หากินคือเขา ก็เลยบ่ได้มาฮอดง่าย ก็ขอโทษขออภัยโยมพ่อโยมแม่ อันนั้นเป็นเรื่องที่ นะ อันพวกเฮาสิต้องเข้าใจ อันนั้นชีวิตของเฮาบุญหลาย ได้พ้อพระพุทธเจ้า ทันพระพุทธเจ้าองค์ใดองค์หนึ่ง ศาสนาเพิ่น นี่เป็นสิ่งหาได้ยาก การเกิดมาแล้วได้อัตภาพความเป็นมนุษย์ พระพุทธเจ้าก็ว่าเป็นสิ่งหาได้ยาก การเกิดมาแล้วมีศรัทธาในพระพุทธพระธรรมพระสงฆ์ก็เป็นสิ่งหาได้ยาก เกิดมาแล้วได้บรรพชา ได้อุปสมบท ก็เป็นสิ่งหาได้ยากเด้ โยมพ่อโยมแม่ คนสิบวชนี่ได้ยาก ยากเด้ บวชแล้วสิอยู่ได้ตลอดก็ยากคือหยัง นี่เพราะว่าการเกิดมาแล้วได้บรรพชาอุปสมบทเป็นสิ่งหาได้ยาก แต่โยมพ่อโยมแม่บวชจำศีลห้าศีลแปดอยู่วัด 3 มื้อ 5 มื้อ 10 มื้อ ก็ยังยาก การจัดงานปฏิบัติธรรมนี่ เชิญชวนคนไปบวชชีพราหมณ์ ไปบวชถือศีลแปด ศีลห้าศีลแปด 3 มื้อ 5 มื้อ 7 มื้อ ก็ยังมีคนไปน้อย มันยากที่สิเฮ็ดได้ ที่สิตัดทางโลกได้ เพราะหยัง เพราะเฮามันเคยชิน เคยชินนำความรัก เคยชินนำความโกรธ เคยชินนำความโลภ ความหลง ความยึดมั่นถือมั่น มันเลยยากที่สิตัดได้ง่ายๆ เนี่ย การได้เกิดมาได้บรรพชาเป็นสิ่งที่ได้ยาก การเกิดมาได้ฟังพระสัทธรรม ก็เป็นสิ่งหาได้ยาก หลวงพ่อโยมแม่ มื้อนี้คันเจ้าภาพบ่นิมนต์อาตมา โยมแม่นั่งอยู่นี่ก็สิบ่ได้เห็นหน้ากัน ก็สิบ่ได้ฟังธรรมกันเด้ นี่ มันเป็นสิ่งหาได้ยาก การที่ได้ฟังพระสัทธรรม ฟังธรรมแล้วสิเข้าใจ ก็บ่แม่นได้ง่ายๆ คันบ่ตั้งใจอีหลี โยมพ่อโยมแม่ มันบ่ม่วนคือเบิ่งหมอร้องหมอลำ แต่ให้ได้เข้าใจว่ามันสิได้สติปัญญา อาจสิบ่ม่วน อาจสิเหงานอนพร้อมผู้ลางคน อาจสิปวดขาพร้อมผู้ลางคน เตรียมตัวไว้ดีๆ โอ้ย มานานลงแท้น้ออาจารย์ ปวดขาแล้ว พลิกอยู่สามเทื่อ เนี่ย โยมพ่อโยมแม่ มันบ่แม่นธรรมดา จะฟังธรรมแล้วเข้าใจ แต่อาตมาเชื่อว่าพี่น้องมารอฟังธรรมหลาย เบิ่งดู สิเห็นภาพแบบนี้มันหาได้ยาก โยมพ่อโยมแม่ แต่สิเห็นภาพแบบนี้หาได้ยาก ยาก พี่น้องสิมาฟังธรรม รอแต่ฟังธรรมนี่ มันเป็นเรื่องได้ยาก เพราะมันเป็นธรรมดาว่าคนฟังธรรมนี่น้อยกว่าคนฟังหมอลำอยู่แล้ว คนที่สิมาฟังธรรมได้นี่ มันน้อยกว่าฟังหมอลำอยู่แล้ว เป็นเรื่องธรรมดา คนที่สิมีศีลมันก็น้อยกว่าคนบ่มีศีลอยู่แล้ว คนที่มีศรัทธาก็น้อยกว่าคนบ่มีศรัทธา เป็นเรื่องธรรมดา พวกเราต้องเข้าใจว่าบุญวาสนาแต่ละคนมันบ่คือกัน มื้อนี้เห็นโยมพ่อโยมแม่มานั่งรอฟังธรรม โอ้ย สะออน อาตมาสะออน ดีใจหลาย บ่งบอกถึงความมีศรัทธา พระพุทธเจ้าว่าเมื่อมีศรัทธาแล้วยังประโยชน์ให้สำเร็จ ศรัทธาเป็นรวบรวมไว้ซึ่งเสบียงคือกุศล ศรัทธานี่จะเป็นอริยทรัพย์ เป็นทรัพย์อันประเสริฐ คันศรัทธาแล้วเฮ็ดหยังก็ได้ บ่ว่าทางโลกทางธรรม คันเรามีศรัทธา ศรัทธาแปลว่าความเชื่อ ความเชื่อมั่น ว่าสิ่งนี้เราจะทำ ลงมือทำด้วยความศรัทธา เฮ็ดหยังก็สำเร็จ ดังนั้นตัวศรัทธาเนี่ยแปลว่าความเชื่อ ความเชื่อตรงนี้ก็ให้ประกอบด้วยปัญญานำ บ่แม่นศรัทธาแบบงมงาย ศรัทธาแบบบ่ได้มีเหตุมีผลจั่งซี้ มันก็บ่แม่น แต่ศรัทธาในทางสอนพระพุทธเจ้าเนี่ยให้ประกอบด้วยปัญญา ศรัทธาว่าบาปมีบุญมีสวรรค์มีนรกมีชาติหน้าชาติก่อนมีธรรมดีได้ดี กฎแห่งกรรมนี่เฮาหนีบ่พ้นนี่ อันนี้คือศรัทธาถูกต้องในพุทธศาสนา เมื่อเฮาเข้าใจจั่งซี้แล้ว โยมพ่อโยมแม่ เฮาสิเอาศรัทธาตัวนี้ดีสร้างบุญกุศล คือเจ้าภาพนี่ คันบ่มีศรัทธา กำลังศรัทธานี่ ก็เฮ็ดบุญให้คุณพ่อวิไล นายจำลอง ประภาวิชาบ่ได้ เพราะคนสิสร้างบุญอุทิศส่วนกุศล บุญกฐิน บุญผ้าป่า หยังก็ซ่าง หนึ่ง ต้องมีกำลังศรัทธาพอสมควรจึงเฮ็ดได้ สอง กำลังทรัพย์ คันบ่มีกำลังทรัพย์ก็เฮ็ดยาก สิมาตั้งกองบุญจั่งซี้ ยากมากๆ โยมพ่อโยมแม่ ต้องค่าพี่ค่าน้อง ค่ามาเลี้ยงพี่เลี้ยงน้อง มากิน มาแจกข้าวแจกแนวอยู่ได้กิน บ่แม่นธรรมดา นี่ต้องมีกำลังทรัพย์ด้วย แล้วก็มีกำลังปัญญาด้วย ปัญญาเข้าใจว่าการทำอย่างนี้เป็นบุญเป็นกุศล มีความเชื่อความศรัทธา นี่ต้องมีกำลังทั้งสามนี่ ค่อยสิเฮ็ดบุญ จัดการบุญ เฮ็ดบุญจั่งซี้ได้ อันนั้นเพิ่น เจ้าภาพเพิ่นมีกำลังศรัทธา กำลังทรัพย์ กำลังปัญญาแล้ว ก็เพื่อสิเอาบุญตรงนี้ ยกบุญทั้งอามิสทาน ทั้งธรรมทาน ให้ผู้วายชนม์ โอกาสที่สิให้โยมพ่อโยมแม่ได้มาฟังธรรม ได้เข้าใจในความเป็นจริง ชีวิตที่เฮาเกิดมาตั้งแต่อยู่ในท้องพ่อแม่ จนถึงขณะนี้ แล้วก็สิจากโลกนี้ไป โยมพ่อโยมแม่ ชีวิตของเฮานี่เคยถามเจ้าของบ่ว่าเกิดมาเพื่อหยัง เกิดมาทำไม ทำไมถึงเกิดมา เกิดมาเพื่ออะไร ต้องถามเด้ ว่าเฮาเกิดมาเพื่อหยัง เกิดมาเฮ็ดหยัง มันจั่งสิเฮ็ดจั่งใดว่าเฮาสิได้ประโยชน์สูงสุดที่เฮาเกิดมา เฮามายืมธรรมชาติมาใช้เด้นี่ จักหน่อยก็ส่งคืน โยมพ่อวิไล นายจำลองนี่ส่งคืนแล้ว แต่ขณะนี้พวกเฮายังบ่ทันได้ตาย ลมน้อยก็มา เฮายืมเขามาใช้ บาดนี้เฮาสิใช้มันอย่างคุ้มค่า สิมาพัฒนาให้มันได้คุ้มค่าบ่ ก่อนเอาคืน คือความตาย ฉะนั้นพวกเฮาสิต้องถามเบิ่งว่า ตั้งแต่เฮาเกิดมาตั้งแต่ซุมื้อนี้ บุญกับบาปอันใดหลายกว่ากัน สุขกับทุกข์อันใดหลายกว่ากัน ขาดทุนหรือกำไร ชั่งเบิ่ง คันมันยังว่า 50 50 โอ้ย บุญก็เฮ็ด บาปก็เฮ็ด ก็สิขึ้นสวรรค์ตกนรก เนี่ย มันก็เป็นจั่งซั้นเอง บาปก็เฮ็ด บุญก็เฮ็ด มันก็สิทั้งขึ้นสวรรค์ทั้งตกนรก ยามมื้อคืนเป็นเทวดาบ่ ยามมื้อเว็นลงนรก มันก็บ่ได้นะ มันก็สิได้ทั้งบุญทั้งบาป ได้ทั้งสุขทั้งทุกข์ จั่งซั้น เมื่อเฮามีโอกาส ยังมีชีวิตอยู่ ได้ความอัตภาพเป็นมนุษย์น่ะ โยมพ่อโยมแม่ ก็ควรที่บ่ประมาท พระพุทธเจ้าเพิ่นบอกว่าอย่าให้ประมาท เพราะว่าชีวิตนี้เป็นของไม่เที่ยง ความตายเป็นของเที่ยง ชีวิตนี้เป็นของไม่ยั่งยืนนะ ชีวิตมีความตายเป็นที่สุดรอบ ให้พวกเฮาน้อมระลึกถึงเรื่องเหล่านี้บ่อยๆ คันยามอุกอังสังขยา ยามมา ยามเครียดให้ลูกให้ผัวให้เมีย ยามยึดมั่นถือมั่น ให้ระลึกถึงเรื่องความแก่ ความเจ็บ ความตาย อยู่บ่อยๆ มันจั่งสิปลงสิวางได้ ย้อนว่าเฮาบ่ปลงบ่วางเนี่ย มันเลยทุกข์ คนในโลกนี่ย้อนบ่ปลงบ่วาง ย้อนยึดมั่นถือมั่น ย้อนเป็นทุกข์นำผู้อื่นส่วนมาก ทุกข์นำผู้อื่นนี่ บางครั้งนี่ทุกข์หลายกว่าเจ้าของบ่เด้ ทุกข์นำลูกแหน่ ทุกข์นำผัวแหน่ ทุกข์นำเมียแหน่ ทุกข์นำพี่นำน้อง นำพ่อนำแม่ สารพัดแต่สิทุกข์นะ เพราะหยัง เพราะว่าเฮาไปยึด ไปอยากให้เขาเป็นจั่งซั้นจั่งซี้นะ พี่น้องอยู่นำกันสามสี่คน ผู้หนึ่งเลี้ยงพ่อแม่ ผู้หนึ่งบ่เลี้ยง ผิดกันจั่งซี้ก็มี ขี่รถมาก็ยังมีโยมโทรมาหา โทรมาปรึกษา ปรึกษาเรื่องแม่ แม่เข้าโรงพยาบาล ผู้พี่ผู้น้องผู้หนึ่งก็อยากให้แม่ตาย อยากดึงสายออกซิเจนออก นั่นแหละ ผู้ทั้งลูก ผู้ทั้งอยู่ทั้งเมืองนอกอะ คันมึงเฮ็ดจั่งซั้น กูสิบ่ไป เพราะกูหาว่ามึงฆ่าพ่อฆ่าแม่ เพิ่นว่า อาตมาก็เลยบอกว่า เอาตั้งสติให้ดีๆ บอกว่า เขาสิเป็นจั่งใดก็เป็นเรื่องของเขา แต่หน้าที่เฮาก็เป็นลูกผู้หนึ่งคือกัน เฮาก็สิต้องไปทำหน้าที่ให้ของลูก อย่าไปว่าคิดจั่งซั้น อาตมาให้ข้อคิด ลูกผู้ใดที่มัน น้องผู้ใดที่เขาเว้ากันถืกกับเฮา เฮาก็ค่อยโทรถามเขา มันเป็นธรรมดา สิให้เขาคือเฮา เฮาก็บ่ได้ แม้นจะเป็นพี่น้องก็ซ่าง อาตมาว่า เขาบ่เข้าใจในธรรมะ เขาบ่รู้บุญรู้คุณ ก็อย่าเขา อาตมาบอกว่า เฮาเฮ็ดนำพ่อนำแม่เนี่ย เฮาได้บุญแล้ว เพราะว่าผู้ข้า ค่าใช้จ่ายทั้งหลายทั้งปวง ผู้ข้าเป็นผู้ออกเบิดนะ กลับมาเมืองนอก กลับมาเมืองไทยก็ดูแลเพิ่นอย่างดีไป ทุกสิ่งทุกอย่าง ก็เลยบอกว่านั่นแหละ เฮาได้บุญแล้วล่ะ คันเพิ่นเป็นหยังก็ค่อยถามน้องผู้เฮาถืกกันฮักกัน ผู้พี่ผู้น้องผู้อันบ่ถืกกันก็อย่าเขา ก็บ่ต้องไปสุขนำเขา เขาเฮ็ดบ่ดี เขาก็ได้บ่ดี อาตมาบอก เฮาเฮ็ดดี เขาก็ต้องได้ดี เพราะว่าหยัง พ่อแม่นี่ พระพุทธเจ้าเพิ่นบอกว่าเป็นพรหมของลูก เป็นครูคนแรกของลูก เป็นเทวดาของลูก เป็นบุรพาจารย์คนแรกของลูก ผู้ใดล่ะเป็นผู้สอนลูก ให้ฮู้จักอ่านออกเขียนได้ ให้ฮู้จักอาบน้ำกินข้าวแปรงฟัน ให้ฮู้จักเยี่ยวจักขี้ กับพ่อแม่เนี่ย ก็เลยเปรียบว่าเป็นบุรพาจารย์คนแรกของลูก คือเป็นครูคนแรกของลูก เทวดา พ่อแม่เปรียบเหมือนเทวดาของลูก คือคอยคุ้มป้องกันภัย แฮ่งผู้ใดเฮียนอยู่ใกล้ถนอกถนน ใกล้หม่องน้ำ แฮ่งย้านแต่ลูกตกน้ำ แฮ่งแต่ลูกรถชน ระมัดระวัง คือคอยป้องกันภัย แต่ปานนั้นก็ยังถืกอุบัติเหตุอยู่ยามเผลอ ฮอดวางกรรมมัน เนี่ยเปรียบเหมือนเทวดาของลูก คอยคุ้มครองภัย พ่อแม่เปรียบเหมือนพรหมของลูก มีพรหมวิหารสี่ มีเมตตา กรุณา มุทิตา อุเบกขานี่ ลูกสิดีสิชั่วปานใด ผู้ลางคนก็ฮักคือเก่า เขาเป็นลูกเจ้าของเด้ โยมพ่อโยมแม่ ผู้ลางคน คือมีเมตตา ความเมตตารักใคร่ กรุณาคือช่วยอยากให้พ้นทุกข์ พอสิซอยได้ จบ ป.4 พ่อแม่ แต่ส่งลูกเรียนจบปริญญาตรีโทเอกได้ อันนี้อาตมานี่ยอมรับเลยว่า โยมพ่อโยมแม่ผู้ใดจบ ป.4 แต่สามารถส่งลูกเรียนจบปริญญาตรีโทเอกได้ โอ้ย สุดยอด ความรู้ ป.4 เป็นหยังคือสามารถส่งลูกเรียนได้ถึงขนาดนั้น เก่งบ่วะ แต่ว่าลูกบัดนี้ จบปริญญาตรีโทเอก คิดบ่ว่าสิเลี้ยงพ่อเลี้ยงแม่ ผู้ลางคนเป็นหนี้ซ้ำ ติดการพนัน เล่นการพนัน ยืมหนี้ตะพึด ผู้ลางคนเนาะ อีหลีเด้ โยมพ่อโยมแม่ ญาติโยมมาเว้าให้ฟัง โอ้ย ส่งมาเรียนจบแล้ว เรียนจบแล้ว แทนที่มันสิหาเงินให้เฮา ซ้ำมันมาขอยืมมาเป็นหนี้ หาเฮาใช้ทั่วทีป นี่สิก็มี มีพ่อแม่เปรียบเหมือนพรหมของลูก มีกรุณาช่วยเหลืออยากให้ลูกพ้นทุกข์ มีความยินดี ยินดี ลูกเป็นเจ้าเป็นนาย เป็นเศรษฐี เป็นหยัง พ่อแม่บ่เคยอิจฉา มีแต่ยินดีนำ อุเบกขาคือทำใจได้ วางใจได้ เอา ถือว่าฮอดเวลา ฮอดคราว ฮอดวาง มันก็ต้องทำ บ่อยากพ้อ บ่อยากเจอ แต่ว่ามันถึงเวลา โยมพ่อ มันก็ต้องเจอ มันก็ต้องอุเบกขา ต้องวางใจเด้ เลี้ยงลูกมาคักๆ ผู้ลางคนหวังว่าสิเพิ่งลูก ลูกบ่มาตายก่อน ตายบ่แม่นตายผู้เดียวเด้อบัดนี้ ตายเบิดทั้งสองคน โยมพ่อโยมแม่มีลูกสองคน ญาติโยมที่มาหาอาตมา มาปฏิบัติธรรมนำ ลูกผู้หนึ่งผูกคอตาย ลูกผู้สองจมน้ำตาย ไปซอยคนจมน้ำ ว่าเจ้าของบัดไปจมน้ำก่อน เมื่อย ก็เลยทุกข์ขนาดแล้วว่า จักสิหาที่เพิ่งใด ได้ยินได้ฟังเทศน์ฟังธรรมหรอก คือว่ามันไม่ สติปัญญามันปล่อยมันวางได้ เราบ่เว้าให้ฟัง บ่ โยมพ่อโยมแม่ ลูกว่าแม่นสิตายทีหลังเฮา เขาเกิดทีหลังบัดตายก่อนเฮาก็มีเด้ บ่แม่นว่าเขาสิเกิดทีหลังตายทีหลังเฮา เขาเกิดทีหลังเฮาบัดตายก่อน เพราะกฎแห่งกรรม บ่มีบังเอิญ มันยุติธรรมกับสู่คนสู่คน ผู้ลางคน มาหาอาตมา ลูกอุบัติเหตุมอเตอร์ไซค์ พ่อแม่ทำใจบ่ได้ หมอเขาว่าให้เอากลับไปบ้านซะ แต่ว่าผู้พ่อแม่บอกว่ายังทำใจบ่ได้ ขอยื้อชีวิตคือให้ใส่ออกซิเจนซะก่อน เดี๋ยวเพิ่งมาออก แต่หมอเขาวินิจฉัยแล้วว่าสมองมันบวม สมองมันบ่ทำงานแล้ว มาหามาทำบุญ มาทำบุญสังฆทาน ขออุทิศให้ ให้อาจารย์อุทิศส่วนกุศลให้เขาแหน่ ข้ามันมีปาฏิหาริย์ อาตมาก็เลยว่า เอา สิแผ่บุญแผ่กุศลให้เด้อโยมแม่ คุณโยม แต่ว่าเฮาต้องยอมรับความเป็นจริงเด้อ คำว่ากฎแห่งกรรม บ่มีบังเอิญ แล้วก็บ่แม่นเป็นเฉพาะลูกเฮา ทุกคนหนีบ่พ้นคือกฎแห่งกรรม ยุติธรรมบ่เคยลำเอียง บ่เคยเข้าข้างคนรวยคนจน เมื่อถึงคราวถึงวาระเฮาต้องยอมรับ ต้องทำใจ แต่ทำหน้าที่ให้ดีที่สุด อันใดพอสิซอยได้ อ้าว ทำบุญอุทิศสวดมนต์ภาวนา แผ่บุญแผ่กุศล ข้าเจ้ากรรมนายเวรเขาพอสิอโหสิกรรม ก็ขอบุญบารมี คุณพระพุทธพระธรรมพระสงฆ์เทพเทวดา ให้ซอยกะ เพื่อสิให้กำลังใจ แต่ว่าก็เว้า แต่สิ่งสำคัญก็คือเฮาต้องยอมรับความจริงให้ได้ อิหยังเกิดขึ้นกับเฮา สิเป็นบุญเป็นบาปก็ซ่าง ต้องยอมรับความจริงให้ได้ อาตมาบอก เพราะทุกสิ่งทุกอย่างมันบ่มีบังเอิญในโลก ภพลาจาก อาตมาคือกันนี่ ต้องมีบุญกับโยมแม่ละออง กับโยมพ่อโยมแม่พี่น้องบ้านตาจม แม้นสิเห็นกันแค่ครั้งหนึ่งครั้งเดียวก็ซ่าง เพราะพระพุทธเจ้าว่าทุกสิ่งทุกอย่าง บุญกรรมที่จัดสรร บ่มีบังเอิญ ภพลาจาก สิพ้อ สิเจอ สิเห็น จั่งเฮานี่เป็นผัวเป็นเมียกัน มันบ่แม่นบังเอิญ มันต้องได้ทำบุญทำกรรมร่วมกันมา สิได้เป็นลูกเป็นเต้ากัน พุทธเจ้าเพิ่นก็เลยอยากให้เฮาได้เข้าใจเรื่องเหล่านี้ ในเมื่อเฮาเข้าใจเรื่องเหล่านี้แล้ว เฮาก็ควรที่สิบ่ประมาทในชีวิต เพราะสุดท้ายปลายทาง เฮาก็สิต้องจากโลกนี้ ได้ยินข่าวผู้นั้นผู้นี้ตาย ได้ยินข่าวผู้นั้นผู้นี้ทำบุญอุทิศหา เฮาก็ต้องย้อนกลับมาว่า มื้อหนึ่งก็สิถึงคราวเฮาคือกัน คันโยมพ่อโยมแม่ตายอยู่นี่ ลูกเต้าเขาก็สิเฮ็ดบุญอุทิศให้คือจั่งโยมพ่อวิไล นายจำลอง เขาก็สิเฮ็ดให้คือกันนี่แหละ แต่ว่าบุญกุศลที่เขาอุทิศให้ สักสิไปฮอดไปถึงก็ยังบ่แน่นอน เพราะหยัง เพราะมันแล้วแต่อยู่ในฐานะได้รับไม่ได้รับ สมัยครั้งพุทธกาลมีพราหมณ์ ชาโนโสนีพราหมณ์ ลาวทำบุญอุทิศหาคือจั่งโยมแม่ละอองให้หาให้พ่อวิไลกับนายจำลอง แกทำบุญแล้วแกก็ไปถามพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่พระผู้มีพระภาคเจ้าผู้เจริญ กับผมทำบุญอุทิศให้ญาติผมผู้ตายไปนี่ บุญกุศลที่ผมอุทิศให้นี่ ญาติผมจะได้รับไหม ก็สิคือพวกเฮาสงสัยนี่แหละ ญาติผมสิได้รับบ่ พระพุทธเจ้าก็เลยบอกว่า อยู่ในฐานะได้รับ ค่อยได้รับ อยู่ในฐานะไม่ได้รับ ก็ไม่ได้รับ บาดในฐานะบ่ได้รับจั่งใด ผู้ตายไปเกิดเป็นเทวดา บุญกุศลที่เราอุทิศให้ก็ไม่ได้รับ ผู้ตายไปมาเกิดเป็นมนุษย์อีก บุญกุศลที่เราอุทิศให้ก็ไม่ได้รับ ผู้ตายไปเกิดกำเนิดสัตว์เดรัจฉาน บุญกุศลที่เราอุทิศให้ก็ไม่ได้รับ ผู้ตายไปเกิดในสัตว์นรก ไปตกนรก บุญกุศลที่เราอุทิศให้ก็ไม่ได้รับ อันนี้คือฐานะไม่ได้รับ ฐานะได้รับ ผู้ตายไปเกิดเป็นเปรตประเภทหนึ่ง ที่ว่าปรัตถูชีวีเปรต บุญกุศลที่เราอุทิศให้ค่อยได้รับ ชาโนชนีพราหมณ์ก็เลยถามพระพุทธเจ้าไปอีกว่า คันญาติของผมบ่ไปเป็นเปรตเด้บัดนี้ บุญกุศลสิไปฮอดผู้ใด พระพุทธเจ้าก็บอกว่า ก็จะมีญาติต่อๆไป สมมุติว่าพ่อวิไล ประภาวิชา กับนายจำลองบ่ได้รับ โยมแม่เราออกพร้อมพี่น้อง พร้อมญาติพี่น้อง ทำบุญหาก็จะมีญาติต่อๆไปได้รับ เราก็ถามเพื่อเฮาอีกบัดนี้ ถ้าญาติต่อๆไปผมไม่ได้รับ บุญกุศลสิไปตกไส เราว่า พระพุทธเจ้าก็บอกว่า ในวัฏสงสาร 31 ภพภูมิ เป็นไปไม่ได้ที่เราจะไม่เคยเป็นญาติกัน บ่เคยเป็นพี่เป็นน้อง เป็นพ่อเป็นแม่ เป็นไปบ่ได้ โยมพ่อโยมแม่ ในวัฏสงสาร ที่เราจะไม่เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นลูก เป็นลุงเป็นป้า เป็นน้าเป็นอา เป็นสามีภรรยา ไม่มี คันสิเว้าตามพุทธเจ้าเด้ เฮาเห็นบ่ คนลางคน เห็นกันก็ถืกชะตากัน ปานฮู้จักกันมาโดนก็มีเด้ เห็นบ่ อาจจะเป็นคู่ อาจจะเป็นคู่กัน อาจจะเป็นมิตร เป็นพี่เป็นน้องกันก็ได้ ผู้ลางคนเห็นกัน โอ้ย ปานไม้ทั่งตา กูอยากย่องมึงคือยานางเด้ ว่า อาจจะเป็นคู่เวรคู่ศัตรูก็ได้ พราหมณ์สองคนเห็นพระพุทธเจ้า เดินมากับพระอานนท์ ไปกล่าวตูว่า ไปก้มลงกราบพระพุทธเจ้า แล้วก็บอก โอ้ย ไม่ได้เห็นหน้านาน จากพ่อแม่ไปนาน ทำไมเพิ่งมาเห็นมาหา พระอานนท์ก็เลยสงสัยว่า อ้าว พราหมณ์เฒ่าสองคนนี้ทำไมพูดกับพระพุทธเจ้าอย่างนั้น ทั้งๆที่พระพุทธเจ้าเป็นลูกชายของพระเจ้าสุทโธทนะ แต่ว่าพราหมณ์สองคนนี้ทำไมมากล่าวตู่ว่า บอกว่าไม่เห็นหน้าลูกมาหาพ่อแม่ตั้งนาน เพิ่งมา พระพุทธเจ้าก็เลยบอกว่า อย่าได้พูดกับพราหมณ์สองคนอย่างนั้นเลย อานนท์ เพิ่นว่า ท่านก็เลยเล่าว่าพราหมณ์สองคนนี้ ในอดีตเคยเป็นพ่อเป็นแม่ เป็นลุงเป็นป้า เป็นน้าเป็นอาของเราติดต่อกันมา 500 ชาติ พุ้นเลยโยมพ่อโยมแม่ เพิ่นก็เลยบอกว่า อย่าได้ว่าเขา ความผูกพันโยมพ่อโยมแม่ ความผูกพันความสัมพันธ์ที่มันเคยมี มันไม่มีบังเอิญโยมพ่อโยมแม่ อันนั้น ผู้หญิงคนไทยเฮาสิไปได้ผัวฝรั่งบ่ มันมีหยัง มันต้องมีเหตุ มีบุญ มีกรรมร่วมกัน อยู่ไกลปานใด คนต่างประเทศก็ยังไปได้อยู่นำกัน อยู่กันจนตาย ฝรั่งก็ฮักเมียคนไทยหลาย ผู้ลางคนอาตมาได้ฮู้ได้หยัง ขยันโยมเขามา เบิ่งกันจนตาย ตายแล้วก็ถิ่มมรดกให้คนไทย เทิงเฮือนเทิงซาน มอบให้เบิด ขายได้เป็น 20 ล้าน บ่แม่น เพราะว่าหยัง พอดีล่ะ บ่ถิ่ม เจ็บไข้ได้ป่วย เบิ่งแยงจนตาย เอา ผู้หญิงคนไทยเฮาดีหลาย จนเขาคนยอม ผู้ลางคนเด้นี่ โยมพ่อโยมแม่ มีความซื่อสัตย์ มีความจริงใจ ซักเสื้อผ้าให้ เฮ็ดแนวอยู่ให้กินให้ มันบ่เคยเห็นว่าผู้หญิงแบบนี้ก็มี นี่คือความดีของผู้หญิงไทย เป็นกุลสตรีที่ผู้ฝรั่งเขาชอบ อันนี้เว้าให้ฟังว่านี่คือความเป็นจริงว่าเราเกิดมาเนี่ย บ่มีที่จะไม่เป็นพี่เป็นน้องด้วยกัน อย่างพระพุทธเจ้าก็เลยตอบพราหมณ์ว่า เมื่อบุญกุศลที่อุทิศให้ก็จะมีญาติต่อๆไป ถ้าญาติต่อๆไปไม่ได้รับ ก็จะประสบบุญเป็นอันมาก นี่อย่างโยมแม่เจ้าภาพอุทิศให้ แม้นโยมพ่อโยมแม่ทั้งสองคนบ่รับ แต่เราก็ประสบบุญเป็นอันมาก คือได้ฝังขุมทรัพย์ไว้ในทาน ในศีล ในภาวนา ได้ฝังขุมทรัพย์เลี้ยงน้องแก่เขา เนี่ย ได้สั่งสมทานบารมี นี่ได้บุญกองหนึ่งแล้วนี่ กองทาน กองที่สองก็ได้ศีลบารมี สมาทานศีลห้านำพระสงฆ์ นี่กองที่สอง กองที่สามก็คือได้ภาวนามยปัญญา ภาวนา ภาวนาใหม่ บุญสำเร็จด้วยการภาวนา การฟังธรรมนั่นคือการภาวนา นี่ได้บุญทั้งสามกองได้เห็นอยู่นี่ โยมพ่อโยมแม่ แล้วเฮาสิได้รู้ว่า โอ้ นี่ อยู่ในฐานะไม่ได้รับ ก็ไม่ได้รับนะ อยู่ในฐานะได้รับก็ได้รับที่กล่าวมา บัดเฮาสิได้เข้าใจว่าเฮ็ดบุญกุศล คันยามลูกยามเต้าถามว่าบุญอุทิศกุศลไปให้พ่อให้แม่เฮา บุญกุศลสิฮอดบ่ ก็ให้ตอบเขาคือจั่งซี้ว่า ฐานะบ่ได้รับ ฐานะได้รับ ถ้าทายาทของเราไม่เป็นเปรต ก็จะมีญาติต่อๆ ไป เพราะพวกเราถือคติ คติสมัยพระพุทธเจ้ายังมีพระชนม์อยู่ พระเจ้าพิมพิสาร ญาติของเราเป็นเปรตมาอยู่สี่พุทธเจ้า กับพุทธเจ้าของเรา รอทายาทแผ่ส่วนบุญกุศลให้ พระเจ้าพิมพิสารถวายวัดเวฬุวัน สวนป่าไผ่เป็นวัดแรกในพุทธศาสนา บ่ได้อุทิศให้มัน ตกกลางคืนมาเปรตไปร้องอยู่ข้างพระราชวัง โหยหวน เพราะเป็นญาติของพระเจ้าพิมพิสาร ตกกลางคืนมากลัว พรุ่งนี้เช้า ไปหาพระเจ้าแต่เช้า ไปถามว่าเมื่อคืนนี้ได้ยินเสียงร้องโหยหวน น่ากลัว ไม่รู้เป็นเสียงอะไร พระเจ้าว่าเป็นญาติของพระองค์ รอส่วนบุญกุศล พอได้ทราบข่าวอย่างนั้นก็ขอนิมนต์พระเจ้าพร้อมพระสงฆ์ มาเสวยพระกระยาหารที่พระราชวัง ถวายอาหารอันประณีต แล้วก็ถวายผ้าไตร แล้วก็หลั่งน้ำทักษิโณทกลงในพื้นแผ่นดิน ญาตีนัง โหนตุ สุขติตา โหนตุ ญาตโย ผลบุญนี้จงสำเร็จแก่ญาติทั้งหลายของข้าพเจ้า ญาติทั้งหลายของข้าพเจ้าจงถึงความสุขเถิด อันญาติของเพิ่นเป็นเปรตเนี่ย รอถ้าโมทนาอยู่แล้ว โยมพ่อโยมแม่ คือรอถ้าโมทนาพร้อมอยู่แล้ว พอญาติได้อุทิศให้เท่านั้นแล้วก็กลับกลายร่างเป็นเทวดา มีเสื้อผ้า มีผิวพรรณเป็นทิพย์ อาหารเป็นทิพย์ เราก็เลยถือคตินะ เวลาทำบุญอุทิศก็กรวดน้ำอุทิศส่วนกุศลให้ญาติ แม้นญาติไม่ได้รับ ก็จะมีญาติต่อๆ ไป อันนั้นคือส่วนที่เราได้กระทำ แล้วก็เราได้ฝังขุมทรัพย์ ผู้เฮ็ดนี่ เจ้าภาพผู้ยังมีชีวิตอยู่นี่ โยมแม่ละอ่องพร้อมลูกหลาน ได้ประสบบุญเป็นอันมาก ได้ทำบุญ สั่งสมบุญทานบารมีเป็นอันมาก ได้สั่งสมศีลบารมี ได้สั่งสมปัญญาบารมี นี่คือได้สั่งสมบุญ บุญบารมีที่เรากำลังสั่งสม มันจะเป็นเหตุเป็นปัจจัย ให้พวกเขาได้มีความสุขทั้งโลกนี้และโลกหน้า คันผู้ใดมีทาน มีศีล มีภาวนา สิได้ชาติใดก็บ่ลำบาก โยมพ่อโยมแม่ เพราะมันเป็นบุญ เป็นสัมภาระธรรม คนโบราณว่าสมภารสร้างบารมีเป็นเอก ชาตเพศเพียงอาคมกล้าบ่ท่อบุญ สัมภาระธรรม เพิ่นว่าสัมภาระธรรม สมภารสร้างบารมีเป็นเอก บุญบารมีนี่เป็นยอด เป็นพระเอก อาคมกล้าบ่ท่อบุญ สิมีฤทธิ์มีเดชเหาะเหินเดินอากาศ มีความรู้มากอะไร สู้บ่ได้ บุญญาฤทธิ์ อาจสิบ่มีฤทธิ์มีเดชเลย แต่ได้สั่งสมบุญมา บ่อดบ่อยาก ทานจะทำให้รวย ศีลจะทำให้สวย สาธุ ขอบคุณหลายๆ ละ ภาวนาจะทำให้มีปัญญา บุญสามกองเนี่ย ทางนำมาแห่งบุญเนี่ย โยมพ่อโยมแม่ พวกเขาต้องเฮ็ดให้มันครบ คันผู้ใดเฮ็ดครบ ผู้นั้นก็สิได้ทั้งรวย ทั้งสวย ทั้งมีปัญญา ทานจะทำให้รวย ศีลจะทำให้สวย ภาวนาจะนี้ให้มีปัญญา ถ้าทำบุญได้ครบทั้งสามซุมื้อซุมื้อ ชื่อว่าผู้นั้นได้เฮ็ดทำบุญครบวงจร เข้าขั้นปรมัตถบารมี โยมพ่อโยมแม่ ให้โยมแม่โยมพ่อเบิ่งว่าเจ้าของเฮ็ดบุญได้สามอย่างบ่ซุมื้อบ่ ได้ใส่บาตรจังหันซุมื้อบ่ บาดนี้รักษาศีลห้าได้ซุมื้อบ่ ผู้ลางคนไปจังหันซุมื้อได้ แต่รักษาศีลห้าบ่ได้ พอแต่ออกจากวัดน่ะ เฮาสิไปท่งไหนล่ะเฮ้ย ไปขัวหอย ไปส่อน ขัวอีปู ไปใส่ ไปยกยอ หาลางเทื่อโสกันแต่อยู่ในศาลาพุ้น ถ้าพระเพิ่นฉัน ถ้าล้างบาตร แต่โสว่าสิไปหนองใด นี่ให้ทานได้อยู่ แต่ว่ารักษาศีลยังบ่ทันได้ ยังบ่เข้าใจ นี่ ผู้ลางคนรักษาศีลได้ ให้ทานได้ แต่ภาวนายังบ่ทันได้ สวดมนต์ภาวนาจักจั่งใดบ่ฮู้จัก ก็ต้องให้มันได้ คันอยากได้ทั้งสามเด้ ทาน ศีล ภาวนานี่ ทานเป็นเสบียง ศีลเป็นสะพาน ภาวนาเป็นยานพาหนะ ต้องเฮ็ดให้มันได้ครบ สิได้ทั้งรูปสมบัติ ทรัพย์สมบัติ คุณสมบัติ รูปสมบัติก็คือรักษาศีล ที่เฮารักษาศีลเนี่ย สิเฮ็ดให้เฮามีรูปสวย ให้สุขภาพแข็งแรง อายุเวียนมีภัยพร้อม รักษาศีล ทานบารมี ให้ทานนี่ สิเฮ็ดให้เฮาเป็นผู้มีทรัพย์สมบัติหลาย เกิดภพใดชาติใดก็บ่อึดบ่อยาก เฮ็ดหยังก็รวย ค้าขายหยังก็รวย บุญทานนี่มันสิหนุน โยมพ่อโยมแม่ ภาวนา คันผู้ใดภาวนาได้ ผู้นั้นสิมีปัญญา สิบ่ลุ่มบ่หลง บ่ไปยึดไปแบกอิหยังหลาย สิปล่อยสิวางได้ง่าย คันบ่ได้ภาวนาเนี่ย มันสิยึดมั่นถือมั่นปรุงแต่งความคิดนี่ โอ้ย เบิดมื้อเบิดคืนบ่เคยหยุดจักเทื่อ จักมันคิดอิหยัง คิดไปคิดมาจนเป็นโรคประสาท จนเป็นโรคเครียด จนเป็นโรคซึมเศร้า อันนี้คือความบ่เข้าใจ บ่เคยมีภาวนา จั่งซั้นโยมพ่อโยมแม่ เฮาสิต้องเฮ็ดให้มันครบเด้ คันเฮ็ดบ่ครบ มันก็ได้ตามที่เฮาบ่ครบล่ะ พวกลางคนเกิดมาให้ทานหลายรวย แต่บ่รักษาศีล ผู้ฮ้าย อายุสั้น จั่งซี้ก็มี จั่งซั้นพวกเฮาสิต้องให้มันได้ทั้งสาม ยังบ่ทันได้เฮ็ดได้ครับ เฮ็ดให้มันได้ซะ ก่อนสิจากโลกนี้ไป เฮาจั่งสิบ่ได้ลำบากภายหลัง บุญที่เฮาเฮ็ดนี่ จั่งใดก็บ่ลืมเฮา บ่ว่าบุญว่าบาป โยมพ่อแม่ บ่มีลืมเฮา ไปปรโลกเบื้องหน้า ยมบาลเขาเจ้าบ่ได้ถามหายศหาตำแหน่งเด้ เจ้าเป็นผู้ใหญ่บ้านบ่ เป็น อบต. เป็น สส. เป็นรัฐมนตรีบ่ เป็นนายกบ่ เป็นผู้ว่าบ่ เป็นครูบ่ เขาบ่ถาม ถ้าเอาจากโลกนี้ไปแล้ว เขาถามว่า ยมบาลถามว่า เจ้าเฮ็ดบุญเฮ็ดบาปหยังมา บ่ได้ถามว่าเจ้าเป็นชาวนาบ่ เจ้าเป็นข้าราชการบ่ เป็นนักธุรกิจ บ่ถาม เขาถามแต่บุญกับบาป ปรโลกเบื้องหน้าก็วัดกันที่บุญที่บาป โยมพ่อโยมแม่ แล้วก็ซ่อยกันบ่ได้คือโลกมนุษย์เฮาเด้ อยู่โลกมนุษย์เฮานี่ โยมแม่ยังว่าเอิ้นลูกเอิ้นหลาน เอิ้นผัวเอิ้นเมียซ่อย ซ่อยได้ แต่อยู่ปรโลกเบื้องหน้าเมื่อจากไปแล้วเหมือนโยมพ่อวิไลนาจำลองนี่ ซ่อยบ่ได้ โตไผโตมัน บุญไผบุญมัน บาปไผบาปมัน เฮ็ดจั่งใดก็สิต้องไปเสวย อยากให้ก็ให้บ่ได้คือทางโลก เดี๋ยวนี้ปรโลกเบื้องหน้า คือไปตามบุญตามกรรม โยมพ่อโยมแม่ต้องเข้าใจตรงนี้ แม่นสิมีลูก มีผัว มีเมีย มีไผ มีทรัพย์สมบัติก็ซ่าง ต้องคิดว่ามื้อหนึ่งจะต้องจากโลกนี้ไป ต้องหาที่พึ่งให้กับเจ้าของ คือบุญกุศล เพราะว่าโลกของเฮา เฮามาอยู่โลกนี่บ่แม่นอยู่ตลอดเด้ มาอยู่ชั่วคราว ส่ำแขกรับเชิญก็ว่าได้ ส่ำศาลาพักริมทางนี่ เฮามาอยู่แค่อายุบ่เกิน 100 ปี สิมายึดมั่นถือมั่น สิมาห่วงมาหวงอีหยัง เพราะว่ามันบ่อยู่ อยู่บ่ได้ตลอด อายุเฮาแฮ่งน้อยบัดนี้ คันหลายคือพ่อศรีอานก็สิไคแน่ 80,000 ปีพุ้น พระพุทธเจ้าองค์หน้า พวกเฮาเนี่ย โอ้ย บ่ทันได้พอ 100 ปี แต่ปานนั้นก็ยังห่วง ยังยึด ยังหลง ยังยึด ยังติดอยู่ เพราะหยัง เพราะมันบ่เข้าใจ บ่รู้พระสัทธรรม บ่ได้พิจารณาเรื่องเหล่านี้ จั่งซั้นคนที่สิเข้าใจเรื่องเหล่านี้ก็น้อยหน่อยเด้โยมพ่อโยมแม่ คนสิเชื่อว่าบาปมีบุญมีสวรรค์มีนรกมีเนี่ย ชาติหน้าชาติก่อนมีก็น้อย ก็คนเชื่อก็น้อยอยู่นะ คนบ่เชื่อนี่หลาย โยมพ่อโยมแม่ต้องเข้าใจ แล้วพอเข้าบาด เฮาถามเจ้าของว่าเฮาเชื่อบ่ บาปมีบุญมี สวรรค์มีนรกมี ทำดีได้ดี ทำชั่วได้ชั่ว ชาติหน้าชาติก่อนมี อาตมานี่เชื่อ เพราะพระพุทธเจ้าเพิ่นบอกว่า บ่มีอีหยังบังเอิญ เฮาเกิดมาเป็นมนุษย์ก็ยังบ่คือกัน คันว่าบาปบ่มีบุญบ่มี นั่งอยู่นี่หน้าตาก็ยังบ่คือกัน โยมพ่อโยมแม่ เพราะหยัง บุญบาป บางคนเกิดมารวยรวย บางคนเกิดมาจนจน บางคนเกิดมางามงาม บางคนเกิดมาขี้ฮ้ายขี้ฮ้าย ย้อนหยัง ก็ย้อนบุญย้อนบาปที่ได้สั่งสมมา เขาก็เลยมาให้ผล ว่าพระพุทธเจ้าว่าสัตว์โลกย่อมเป็นไปตามกรรม กรรมย่อมจำแนกให้เลวทรามและประณีต ก็คือกรรมจำแนกที่เฮามาอยู่ปัจจุบัน โยมพ่อโยมแม่ก็ย้อนบุญกรรมเฮา โยมพ่อโยมแม่มีฐานะหน้าตา มีอายุหมั้นขวัญยืนจั่งซี้ ย้อนบุญย้อนกรรมเฮาเด้ อันมีทั้งความสุขความทุกข์ก็แสดงว่าเฮาเฮ็ดทั้งบาปทั้งบุญมานำ เดี๋ยวขึ้นเดี๋ยวลง มันก็ต้องเป็นไปจั่งซั้น บัดนี้เฮารู้จั่งซี้แล้ว เฮาสิตั้งสติ บาปละให้เบิดซุแนว จากนี้ไป บุญสิเฮ็ดให้เบิดซุแนว อันใดว่าเป็นบุญ ทาน ศีล ภาวนา สิเฮ็ดให้มันเบิด ทานได้ให้ ศีลได้รักษา ภาวนาได้จำเริญ บุญสามอย่างนี่ โยมพ่อโยมแม่เฮ็ด โดยเฉพาะศีลนี่ ศีลห้า บ่ต้องได้เสียเงิน บ่มีเงินก็รักษาศีลห้า เป็นคนทุกข์คนยากก็รักษาศีลห้าได้ บ่ได้ต้องว่าต้องมีเงิน มียศ มีตำแหน่ง บ่แม่น เสมอกัน คนรวยกับคนจนรักษาศีลห้า มีอานิสงส์เท่ากัน คนรวยคนจนนั่งสมาธิภาวนา มีอานิสงส์ได้คือกัน ตรงนี้โยมพ่อโยมแม่สิต้องเข้าใจว่าบ่มีข้อแม้เด้อบาด คันสิว่า โอ้ย ผู้ข้าบ่มีเงินหมื่นเงินแสนเงินล้านมาทานแท้น้อ สิแม่นทุกข์แท้น้อ คันคิดแต่กองอย่างนี้อย่างเดียว เฮาก็สิชวดโอกาสในการสั่งบุญ บุญที่ไม่ต้องทาน ทานที่ไม่เป็นบุญ ก็มีคือกันเด้ โยมพ่อโยมแม่ ทานที่ไม่เป็นบุญเป็นหยัง ทานเหล้า ทานมหรสพ ทานสัตว์ เอาสัตว์เขามาฆ่า เอาให้เขามาฆ่า ไม่เป็นบุญ ทานปืนผาหน้าไม้ เครื่องจับสัตว์ ทานเครื่องโกงตาชั่ง ไม่เป็นบุญ นี่ทานบ่เป็นบุญเด้ บ่เป็นบุญเป็นหยัง ก็เป็นบาป ซื้อเหล้าให้คนกินเนี่ยคือว่าสิได้บุญเด้ คันเฮาสิเว้า จ้างหมอลำมาให้คนเบิ่งนี่คือว่าสิได้บุญเด้ โยมแม่เอ้ย แต่มันยาก ยากสังคม คันเฮ็ดบุญเนาะ บ่มีหมอลำ บ่มีเหล้า ว้าย เฮ็ดบุญบักใหญ่ บ่ได้กินเหล้า พอกักเอ๊ะ ขี้ร้าย เจ้าภาพขี้ถี่ พู้นแหล้ว คนสิหาว่าคนมัก กางเต็นท์นี่ โอ้ย บ่มีแฮงแล้ว คันบ่ได้เหล้า เพิ่นว่า ลูกหลานก็ได้ ต้องเอาเหล้ามาซะก่อน ค่อยกางเต็นท์ขึ้นเด้ มันเป็นจั่งซี้อยู่บ่บ้านนี่ คือทางพุ้นบ่ โยมแม่เอ้ย เป็นเบิด นั่นน่ะ คันบ่มีแฮงดีหลาย โยมพ่อโยมแม่ อาตมาไปบ้านหลังงานบุญแจกข้าว อาตมาก็คิดว่า โอ้ แม่นบุญแจกข้าว บ่แม่นบุญแจกเหล้าน้อ เนาะ ซุมขี้เหล้าก็อยู่ข้างหลังธรรมาสน์โสกัน นะ มันเป็นเรื่องอีหยังที่มันหนักใจเด้ โยมพ่อโยมแม่ คันไปมางาน เพราะว่ามันบ่ได้ สถานที่มันบ่สัปปายะ ว่าแน่ เพราะคนที่บ่ได้ศรัทธาเต็มร้อย มันเป็นเรื่องที่ยาก ต้องทำใจนำ ทีนี้อาตมาเห็นภาพรวม โยมพ่อโยมแม่ โอ้ย ดีใจหลาย ตั้งใจฟังด้วยความเคารพ นี่ ทานบ่เป็นบุญ เอาเข้าใจเด้อบัดนี้ บุญบ่ต้องทาน รักษาศีลห้านี่ พระพุทธเจ้าว่าเป็นปัญจมหาทาน เป็นปัญจคือบุญ บุญเป็นมหาทานพร้อม ทานอันใหญ่คือศีลห้านี่ โยมพ่อโยมแม่คันรักษาศีลห้าได้จนฮอดมื้อตาย อาตมารับประกันได้บ่ตกนรกแน่นอน ศีลห้า บุญไม่ต้องทาน คือรักษาศีลห้า แล้วก็สวดมนต์ภาวนา บ่ได้อิหยังหลาย ตั้งนะโมสามจบ สิบ่ได้อยู่บ่ ก่อนนอน เนาะ ให้เวลากับศีลกับธรรมเนี่ยเพียงแค่ 5 นาที ตั้งนะโมสาม ผู้ข้ามันปึกหยังบ่ได้ก็ นะโม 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 จั่งซี้ก็ได้ คันบ่ได้ตัสสะก็ได้ แล้วก็นั่งสมาธิจัก 5 นาทีได้อยู่บ่ พุทโธ หายใจเข้าพุท หายใจเข้าโธ พุทโธ พุทโธ ปะโธ อีห่าเนี่ยมันคือเว้าพื้นกูแต่ว่า เอาจั่งซั่นบ่ บ่ได้ 5 นาทีส่ำเนี่ย คันเฮ็ดได้หลายกว่านั้นแฮ่งได้หลาย แต่ว่าสิเฮ็ดซุมื้อซุมื้อ อันนี้แหละแนวสิเป็นที่เพิ่งของเฮา อันพุทโธนี่ คันปะโธนี่มีแต่สิทุกข์ คันพุทโธนี่มีแต่สิมีความสุข คันผู้ใดเฮ็ดได้ สิยืนเดินนั่งนอนนี่ สิเฮ็ดงานเฮ็ดการ นึ่งข้าวบ่ไหว พุทโธอยู่ในใจเฮา งานก็ได้ บุญก็ได้ คันฉลาดเอาบุญ คนฉลาดเอาบุญบ่ไปหาบุญอยู่ไกลนี่ อยู่นี่ สติอยู่ลมหายใจเฮา ได้อานิสงส์หลายพร้อม คนโบราณว่าให้ทาน 100 เทื่อ 1,000 เทื่อ บ่เท่ารักษาศีลเทื่อหนึ่ง รักษาศีล 100 เทื่อ 1,000 เทื่อ บ่เท่าภาวนาให้จิตสงบ ส่ำช้างมีหูส่ำงูเหลือมบินเทื่อหนึ่ง แต่ว่าเฮาก็บ่ได้เอาเฉพาะบุญภาวนา เอามันเบิด ทานก็ให้ ศีลก็รักษา ภาวนา เพราะเป็นทางนำมาให้มันสิได้ครบ เกิดภพใดชาติใด ทั้งรวย ทั้งสวย ทั้งมีปัญญา ไผสิบ่อยากได้ นั่งอยู่นี่มีผู้ใดอยากขี้ร้ายอยู่บ่ บ่มี นั่งอยู่นี่มีผู้ใดอยากจนอยู่บ่ บ่มี นั่งอยู่นี่มีผู้ใดอยากโง่อยู่บ่ ได้ทั้งรวย ทั้งสวย ทั้งมีปัญญา เฮาก็ต้องเฮ็ดเด้ สร้างเหตุ พระพุทธเจ้าว่าหว่านพืชเช่นใดย่อมได้ผลเช่นนั้น เฮาสร้างเหตุบุญ มันก็ต้องได้ อาตมาเชื่อว่าเฮาเฮ็ดหยังเฮาก็ต้องได้ เพราะพระพุทธเจ้าว่าทำกรรมอะไรจะเป็นบุญเป็นบาป จะต้องได้รับผลของกรรมนั้นสืบไป โยมพ่อแม่ เฮาสิไปโทษผู้อื่นบ่ได้เด้ ว่าลูกบ่ดี ผัวบ่ดี เมียบ่ดี พี่น้องบ่ดี มันต้องมีกรรมร่วมกัน เฮาจึงได้เจอสิ่งบ่ดีเหล่านั้น เดียวคือเฮาตั้งสติ คันมันเกิดแล้วตั้งสติยอมรับ แก้ก็แก้ไขได้ บ่ได้ก็ปล่อยวาง แก้ก็ได้ แก้บ่ได้ก็ต้องปล่อยวาง โดยเฉพาะแก้ที่เฮานี่ ตัวจิตใจเฮานี่ เฮ็ดจั่งใดเฮาสิปล่อยวางได้ ยามเจออุปสรรคเจอปัญหา ตัวนี้เฮาต้องมีสติปัญญาเด้ ต้องเข้าใจธรรมะพอสมควร จึงสิปล่อยวางได้ ซุมื้อมันทุกข์ย้อนบ่ปล่อยบ่วาง ยึดนำลูกนำผัวนำเมียนำพี่นำน้อง ยึดสารพัด ยึดตัวตน เนี่ย สิ่งเหล่านี้ที่เฮาขาด สิ่งที่เฮาบ่รู้ว่าชีวิตของเฮาบ่ได้เกิดมาอยู่ถาวร บ่เกิน 100 ปีเนี่ย เพราะเฮาสิต้องอำลาพรากจาก เฮ็ดจั่งใดเฮาสิเข้าใจเรื่องเหล่านี้ ต้องใช้ความเข้าใจเข้าไปพิจารณาอยู่เนืองๆ เป็นหยังพระพุทธเจ้าเพิ่นจึงบอกว่าให้พิจารณาเนืองๆ ธรรมห้าประการนี่ พระพุทธเจ้าเพิ่นบอกว่าจะเป็นบุรุษก็ตาม เป็นสตรีก็ตาม เป็นบรรพชิตก็ตาม อย่างพวกอาตมา ท่านบอกว่าธรรมห้าประการนี่ให้พวกเธอได้พิจารณาอยู่เนืองๆ คันเว้าภาษาอีสานเฮาก็ดูๆ บ่อยๆ ทุกลมหายใจเท่าใดแฮ่งดี เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ เรามีความเจ็บไข้เป็นธรรมดา จะล่วงพ้นความเจ็บไข้ไปไม่ได้ เรามีความตายเป็นธรรมดา จะล่วงพ้นความตายไปไม่ได้ เราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง เรามีกรรมเป็นของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย จะทำกรรมอะไรไว้ เป็นบุญหรือเป็นบาป จะต้องได้รับผลของกรรมนั้นสืบไป อีกท่านบอกว่าให้พิจารณาเนืองๆ ถ้าใครพิจารณาอยู่เนืองๆ บ่อยๆ ซุมื้อซุมื้อ ทุกลมหายใจออกแฮ่งดี พระพุทธเจ้าว่าจะเป็นไปให้เกิดละสังโยชน์ สังโยชน์สาม สังโยชน์ห้า สังโยชน์ 10 ได้ ย้อนพิจารณาเรื่องนี้ได้ง่ายๆ บ่ยากอิหยัง บ่ต้องจบปริญญาตรีโทเอก จบ ป.4 ก็ฮู้จักนี่ แก่เจ็บตาย อ่านหนังสือบ่ออกก็ฮู้ แก่เจ็บตาย เพียงสิบ่ฮู้ มันเป็นความจริง มันเป็นธรรมชาติที่ต้องเจอทุกคน ต้องรู้ทุกคน แต่เฮาสิเอามาพิจารณาบ่ พระพุทธเจ้าเพิ่นออกบวชนี่ ก็เพิ่นเห็นคนแก่ คนเจ็บ คนตายนี่เด้ โยมพ่อโยมแม่ เพิ่นออกบวชนี่ เพิ่นเห็นเหล่านี้ เพิ่นว่าลูก สามี ภรรยา พี่น้อง พ่อแม่ ซ่อยกันบ่ได้ เฮาซ่อยเขา เขาบ่ได้ เขาก็ซ่อยเฮาบ่ได้ แต่เพิ่นบอกว่าคิดคือหมู่บัดนี้ คนเป็นพระพุทธเจ้า เป็นสัตบุรุษ ว่ามันเมื่อมีแก่ มีเจ็บ มีตาย มีเกิดนี่ ทำยังไงถึงจะไม่ให้มันเกิด มาแก่ มาเจ็บ มาตายอีก ให้มันแก่ มันเจ็บ มันตาย เฉพาะชาตินี้เป็นชาติสุดท้าย นี่เป็นระดับพระพุทธเจ้า คิดบ่คือหมู่เด้ พวกเฮาเคยคิดอยู่บ่ว่า เฮ็ดจั่งใดสิให้มันแก่ มันเจ็บ มันตาย เฉพาะชาตินี้เป็นชาติสุดท้าย ชาติหน้าสิบ่ให้มันมาเกิดอีก เฮามัน โอ้ย บุญก็เอา บาปก็เอา บาปเป็นทุน บุญเป็นกำไร ก็จั่งซี้ล่ะ เฮาก็สิไปตามความคิดของเฮา มันก็สิไป โดยเฮาสิบ่ได้หาวิธีว่า สิแก้ทุกข์ได้จั่งใดนี่ เฮาเกิดมาแล้วทุกข์บ่นี่ ทุกข์ประจำสังขารนี่ จรมาอีก โศกเศร้าพิไรรำพัน ลูกตายเสีย พ่อแม่ตายจากนี่ ทุกข์จร ทุกข์เนืองนิตย์ อุจจาระปัสสาวะ หิวกระหายบัด ทุกข์จากวิบากกรรมอีก ทุกข์เพราะอด ทุกข์พิกภัยอีก โรคภัยไข้เจ็บอีก ทุกข์เพราะการทะเลาะวิวาท ทุกข์เพราะโลกธรรม โดยรวมยอดก็ขันธ์ห้านี่เป็นตัวทุกข์ นั่งอยู่นี่ โยมพ่อโยมแม่อาตมานี่ ร่างกายเรานี่เป็นตัวทุกข์ ขันธ์ทั้งห้า มันมีขันธ์ห้ามาเลยทุกข์ คันเฮาบ่เข้าใจความจริง คันบ่เข้าใจว่าร่างกายนี้ไม่เที่ยง เป็นทุกข์เป็นอนัตตา ร่างกายนี้ไม่ใช่เรา ไม่ใช่ของเรา คันเฮาบ่พิจารณาจั่งซี้ ที่พระพุทธเจ้าบอก เฮาสิทุกข์ กันมีแต่ว่าเฮาแก่ เฮาเจ็บ เฮาตาย มีแต่ว่าเฮา พระพุทธเจ้าบอกว่าไม่ใช่เรา ให้พวกเฮาได้เปลี่ยนความคิดใหม่ ว่าร่างกายนี้ไม่ใช่เรา เป็นเพียงบ้านเช่าอาศัยชั่วคราว คันมันเป็นของเฮา มันต้องบอกได้แหม แม่นบ่โยมพ่อแม่ ต้องบอกว่ามึงอย่าแก่เด้อ มึงอย่าเจ็บ มึงอย่าตาย บ่มีไผได้บอกได้ แม้แต่พระพุทธเจ้าท่านก็ไม่สามารถที่จะห้ามมันได้ ท่านก็ปล่อยให้เป็นธรรมชาติว่าสังขารได้มีความเสื่อมเป็นธรรมดานะ เจ้าสิเข้าวัดบ่เข้าวัด สิจำศีลบ่จำศีล เจ้าสิเชื่อบาปบุญก็บ่เชื่อก็ซ่าง มันก็ต้องเป็นจั่งซี้ ต้องแก่ ต้องเจ็บ ต้องตาย แต่เฮ็ดจั่งใดมันสิบ่ทุกข์ เฮาเคยคิดบ่ว่าสิบ่ทุกข์นำความแก่ ความเจ็บ ความตาย สิแก้จั่งใดบ่ให้ทุกข์กับยามมันแก่มา ยามเจ็บมา ยามตายมา พระพุทธเจ้าเพิ่นบอกไว้เบิดแล้ว เพิ่นบอกว่าความแก่ ความเจ็บ ความตายเป็นธรรมชาติ ที่พวกเราหนีเพิ่น แต่จิตดวงนี้ถ้าเข้าใจว่ามันไม่ใช่เรา ไม่ใช่เราแก่ ไม่ใช่เราเจ็บ ไม่ใช่เราตาย เราไม่ใช่ร่างกาย แต่เราเนี่ยคือจิต จิตดวงนี้มันไม่เคยตาย โยมพ่อแม่ มันสิไปเกิดภพใหม่ เปลี่ยนภพเปลี่ยนร่างใหม่ ไปถือเอาภพเอาร่างใหม่ ไปสวรรค์ ไปพรหม มาเป็นมนุษย์อีก คือสิไปอบายภูมิ ก็แล้วแต่บุญแต่บาปพาไป คันโยมพ่อโยมแม่บัด บ่อยากมาเกิด บ่อยากมาเกิดอีก เบื่อแล้ว อิ่มแล้วผัวนี่ แต่แม่นสูอิ่มหลายผัวนี่ โยมแม่อิ่มอยู่บ่ผัว โยมพ่อผู้ชายนี่อิ่มอยู่บ่เมีย โอ้ย กูมาซังอีห่าเนี่ย ปากปลาแดก ว่า ผู้เมียก็ โอ้ย กูมาซังบักห่าเนี่ย สแต็กแต่เหล้า ว่า มันก็เลยเป็นคู่ห่า คู่ผี คู่กรรม คู่เวร คู่ล้าง คู่ผลาญ บ่เป็นคู่บุญ คู่สร้าง คู่สมเด้ แม่นเนี่ย คันคู่สร้างคู่สมนี่สิมีศรัทธาเสมอกัน มีศีลเสมอกัน ผู้ลางคนมาวัดอาตมา เพิ่นมาจำศีล ผัวก็มา เมียก็มา โอ้ย อาตมามาลา อาตมามื้อเช้าอยู่ขอนแก่น สิกลับแล้ว มื้อโอกาสหน้าสิมาใหม่จั่น โอ้ย พวกเจ้ามาคือคู่บุญบารมีแท้ ผู้เมียว่าผัวเฮ็ดนำเบิด ให้เบิด ว่าซั่นว่า ซะแม่นดีหลาย นึ่งข้าวเป่าไฟ บ่เฮ็ด ผู้ข้าละบ่ได้เฮ็ด ป๊าด เจ้ามาได้ผัวดีแท้ อาตมาว่า ปาดปะโถ นึ่งข้าวให้ นึ่งข้าวเป่าไฟให้บ่ได้แม่ โพดโธ่ ซุมโยมแม่นั่งอยู่นี่เด้ ได้ผัวดีบ่ ฮะ โอ้ บ้านนี้หลายอยู่ ซั่นโยมพ่อ ป๊าดโธ่ พวกเจ้าจั่งได้มาได้ผัวดีเด้อ ส่วนเอาเบิดซุแนว ลาวว่า ซะแม่นดี อยากมาวัดก็พามาวัดนำ จั่งใดมาคือได้ผัวดีแท้ คู่สร้างคู่สม อันนี้คู่สร้างคู่สม คู่ห่าคู่ผีจั่งใดบัดนี้ โยมพ่อโยมแม่ ตื่นยามมื้อเช้ามาแม่นห่ายองกันโลด อ๋อ ตับปอด ตับไส้ ตับพุง ตับ เมียด่าผัวเตะ อันนี้คู่ห่าคู่ผี คู่ล้างคู่ผลาญจั่งใด ยามผิดกันยามใด โทรทัศน์พัดลมนี่แตกมุ่นปุ้ย มึงเตะโทรทัศน์ได้ กูก็เตะพัดลมได้ นี่คู่ล้างคู่ผลาญ มีอยู่บ่คู่บ้านนี่ บ่ค่อยมีหยังเนาะ โยม คู่กรรมคู่เวรบัด ผิดกันยามใดเนี่ย เมียขมตาแหล่ แก่กันไปโรงพยาบาล บ่ปากัน ลูกออกหลายกว่าเก่า นี่คู่กรรมคู่เวร โยมพ่อโยมแม่ เลือกเอา เฮาสิเอาใดบัด ผู้ลางคนอิ่มหลาย บ่แม่นบ้านนี้ดอก บ้านอยู่ใกล้ๆ อาตมาไปบิณฑบาต ลาวมาใส่บาตรโยมแม่ คือโยมแม่มาใส่บาตรอยู่หน้าบ้าน ลาวใส่บาตรลาวก็สา เกิดชาติใดอย่าให้พ้อมันอีกจักเทื่อ ซังผัว ว่าผัวมันจ่ม เอ้า ผู้ชายจั่งใดมาจ่มให้เมียดีเด้ พ่อใหญ่นี่ซั่นดอก อาตมาก็เลยว่า เอ้า เจ้าอย่าเว้าแฮงหลาย ลาวก็อยู่แต่ล่าง อยู่ใกล้ๆ ลาวย่างมาหน้าบ้าน ข้าลาวได้ยิน อาตมาว่า โอ้โห ในใจเอาก็ได้ ว่า แสดงว่าลาวก็สิอิ่มพอแฮง อิ่มผัว บาดลาวตายก่อนผัว มันเป็นไง บัดผัวมาใส่บาตร อาตมาก็เลยถามอีกว่า เป็นจั่งใด คิดฮอดเมียอยู่บ่ คิดฮอด ว่าซั่นลาวว่า เอ้า ตะตี้คือจ่มกันแท้วะ กัก ว่าซั่นว่า เคยเห็นลาวนั่งอยู่นี่ เคยเห็นมาใส่บาตร มันได้คิดฮอดเมีย มัน บัดยามอยู่นำกัน เป็นหยังคือจ่มให้กันแท้ อาตมาบ่ปากไปมัน เห็นบ่ บัดยามอยู่นำกัน อยากเว้าหยังก็เว้า บัดยามตาย บัดจะมาไห้ใส่กัน อึซึอึซึ ชิโนด โอ้ย มันก็บ่แม่นนะโยมพ่อเนาะ นี่แหละ บัดยามตายแล้วเขาทำท่าไห้ใส่กัน มันบ่แม่น ตายแท้บ่ บัดนี้ว่า นั่นน่ะ มันเป็นจั่งซั่นเด้ โยมพ่อโยมแม่ จั่งซั่น พวกเฮาต้องคิดเด้ว่า บ่โดนสิตายจากกัน ควรเด้สิสร้างคุณงามความดีไว้ คันบ่มีบุญสมพงษ์กัน บ่ได้มาพ้อกันอีกดอก เอาอีหลีเด้ คันบ่มีศีลเสมอกัน ศรัทธาเสมอกัน จาคะปัญญาเสมอ จั่งใดก็บ่ได้พ้อกัน สามีภรรยา คันบ่มีบุญสมพงษ์กัน จั่งซั่น พวกเฮาสิต้องเข้าใจ ในเมื่อมันหนีบ่ออกแล้วก็ตั้งใจปฏิบัติ ปฏิบัติ อธิษฐาน แต่ว่าบ่ต้องไปเว้า เพิ่นได้ยินดอก สาธุ ผู้ข้าจะเป็นพ่อแล้วเด้อ ผัวผู้นี้ จะเป็นอิ่มแล้ว เกิดภพใดชาติใดก็จะได้เห็นมันอีก เกิดข้าลาวได้ยิน สาธุ อีนี่มึงก็สิคักแท้ แต่ว่า กูสินำจองล้างจองผลาญมึง มึงก็น่า แต่ว่า เนาะ โยมพ่อโยมแม่ อันนี้คือบอกให้ฟังว่ามันบ่มีบังเอิญ ดีที่สุดก็คือเฮาพยายามที่สิอโหสิกรรมให้อภัย คันแฮ่งจองเวรอาฆาตบ่มีแล้ว โยมพ่อ มันสิเป็นกรรมเป็นเวร คนโบราณว่า มันสิเป็นกรรมเป็นเวรต่อภพต่อชาติ คันสมมุติว่าเฮาบ่ยอมกัน ผัวเมีย เอาอีหลีเด้โยมแม่ อันนี้สิเว้านิทานให้ฟัง เชื่อก็ได้ บ่เชื่อก็ได้ บางทีมันก็คือ ผัวเมียคู่หนึ่งอยู่นำกันมาโดน จนบ่มีลูก บ่มีลูก เฒ่ามาบ่มีลูก บัดนี้ ผู้ผัวชื่อว่านาย ผู้เมียชื่อว่านางนา เฒ่ามาแล้วบัดนี้บ่มีลูกบัดนี้ ผู้เมียบัดแฮ่งขี้คร้าน จ่มดุพร้อม นึ่งข้าวก็บ่นึ่ง ตื่น ผู้ผัวว่า เฒ่า เจ้าก็ลุกนึ่งข้าว ก่อไฟ เจ้าเฮ็ดบ่เป็น ตายอีหยัง ภาษาส่ำนึ่งข้าวว่า ผัวก็เลยว่า เอ้า อยู่กันส่ำตาย แต่ว่าเฮ็ดจั่งใดมันได้กันดอก อดเอาโยมแม่ ใส่แต่ผัว นึ่งข้าว ซักเสื้อผ้า ถูเฮือน ลาวก็คันสิปาก็มันเฒ่าแล้ว ลูกก็บ่มี บาดนี้ก็สังขารมันเสื่อม ก็เลยตาย ตายไปแล้วสองผัวเมียไปเกิดเป็นหยังบาดโยมแม่ ไปเกิดเป็นแมงดาอยู่นา ผู้ผัวเกิดเป็นแมงดาตัวผู้ ผู้เมียเกิดเป็นแมงดาตัวแม่ กรรมที่ใส่ผัวบาดนี้เขาเจ้าว่า ยามออกหากินยามใดนี่ ผัวสิขึ้นขี่หลังเมียอ่อนตอนอ่อนตอนไป เพราะว่ากรรมลาวเคยใส่ผัวแต่ชาติ แล่ไปกิน บาดนี้ยามไปหากิน คันผัวบ่ไปก็ต้องให้ผัวเฝ้าไข่ แม่นบ่ ยามเฮาไปงมแมงดา พ้อตัวผู้มันหอม ตัวแม่บ่หอม เพราะมันใส่แต่ผัว เว้าก็คือเด้โยมแม่น้องอยู่ท่าน บาดนี้ ใส่กรรมอยู่หั่น ยามไปหากินก็ คันผัวไปนำก็สิขี่หลังเมียอ่อนต้อนตอนไปหากิน ครับ ตัวผู้สิตัวน้อยแม่นบ่ ตัวแม่สิตัวใหญ่ ตัวแม่สิบ่หอม ตัวผู้สิหอม เพราะกรรมลาวใส่แต่ผัว บาดนี้พอมาเกิดเป็นคนบาด คันผู้ใดให้เมียเลี้ยงเนี่ยเขาเอิ้นหยัง เกาะผู้หญิงกินเขาเอิ้นตา เอามันก็คืออีหลีเด้โยมพ่อโยมแม่เนาะ อันนั้นน่ะ มันเป็นเรื่องที่บ่มีบังเอิญในโลกนี้ ผู้ลางคนนี่ต้องใช้กัน คันบ่ใช้บ่แล้ว โยมพ่อโยมแม่ เฮ็ดจั่งใดเฮาสิบ่มีเวรมีภัย ก็คือตั้งสติดีๆ โยมแม่สิมาแถมสมภาร เซาเอาไว้ซะก่อนเด้อ เอาไว้ซะก่อน บัดอาจารย์มาแสดงธรรมจบแล้วค่อยมาทำบุญเด้อ ฟังซะก่อน อยู่ในถุงเนี่ยหลายปานใดเอามาเบิดโลด ยามอาตมาเทศน์จบเด้อ เอาออกไปก็ได้ ไปนั่งเก้าอี้ก็ได้โยมแม่ คันว่าต่อว่าปวดขาอยากออกไป เดี๋ยวก็สิเซาแล้วล่ะ อันนั้นเฮาสิเห็นได้ว่าบ่มีหยังบังเอิญในโลก โยมพ่อโยมแม่ คันเฮารู้จั่งซี้แล้ว อโหสิกรรมให้อภัย เพราะว่าเฮาบ่รู้ว่าผู้ใดเป็นเจ้ากรรมนายเวรเฮา ผู้ลางคนลูกใกล้ๆเฮาเนี่ยเป็นเจ้ากรรมนายเวร ผู้ลางคนก็เป็นผัว ผู้ลางคนก็เป็นเมีย คันเฮาบ่รู้เท่าทันเนี่ย มันสิเป็นกรรมเป็นเวรต่อกันอีก สิบ่จบบ่สิ้น ดังนั้นดีที่สุดก็คือ อย่าผูกอาฆาต อย่าผูกเวร เพราะว่าห่าลางเทื่อเฮาบ่รู้ เจ้ากรรมนายเวรห่าลางเทื่อเขามาใกล้ๆเฮา ห่าลางเทื่อเฮาบ่รู้ว่าเขาสิเอาเฮาฮอดตายบ่ เจ้ากรรมนายเวรบางเทื่อนี่ เขาบ่ยอมเด้โยมพ่อแม่ จะต้องให้ตายตามตกกันไป แต่เจ้ากรรมนายเวรบางเทื่อ คันเฮาบุญพอ เขาอโหสิกรรมให้ เพราะหยัง เพราะว่าบุญเฮาได้เฮ็ดแล้วก็เฮาเฮ็ดเขาบ่ร้ายแรง เขาก็สิอโหสิกรรมให้ แต่คันกรรมที่บ่อโหสิกรรมให้ คือเขาผูกอาฆาตหลาย ก็จะต้องให้ตายตามตกกันไป มีเด้โยมพ่อโยมแม่ อันนี้สิเว้าให้ฟัง กรรมที่เจ้ากรรมนายเวรที่เขาจะต้องให้ตายตามตกกันไป ในสมัยครั้งพุทธกาล เฮาสิเห็นว่ามีพระภิกษุสงฆ์รูปหนึ่งคือพระพาหิยะนี่ เป็นพุทธเจ้าทรงยกย่องให้ได้เป็นผู้ได้บรรลุธรรมได้เร็ว เป็นเลิศในทางได้บรรลุธรรมได้เร็ว พระพาหิยะได้ยินข่าวว่าพุทธเจ้าอุบัติเกิดขึ้นนี่ ลาวเป็นชีเปลือย เป็นปริพาชก ได้ยินข่าว ลาวมีศรัทธาหลาย ฟ้าวย่างมาเบิดมื้อเบิดคืน อยากสิมาฟังธรรมพุทธเจ้า แจ้งมากอะ พระพุทธเจ้าไปบิณฑบาตอยู่ แล้วก็ฟ้าวไปหา ขอให้พุทธเจ้าแสดงธรรมให้ฟัง พระพุทธเจ้าบอกว่าให้เข้าวัดก่อน เราจึงแสดงธรรมให้ฟัง พุทธเจ้าว่าจั่งซี้ ลาวเทศน์ให้พุทธเจ้าฟังเลยว่า ผมไม่รู้ว่าผมจะถึงวัดแล้ว ผมอาจจะตายก่อน ขอให้พระองค์ได้แสดงธรรมให้ฟัง พระพุทธเจ้าก็เลยแสดงธรรมให้ฟัง 5 นาที แล้วได้บรรลุอรหันต์ พุทธเจ้าว่ายังไง ดูก่อนพาหิยะ บอกว่าได้เห็นสักแต่ว่าได้เห็น ได้ยินสักแต่ว่าได้ยิน ได้ดมกลิ่นสักแต่ว่าดมกลิ่น ได้ลิ้มรสสักแต่ว่าลิ้มรส ได้ถูกต้องสัมผัสทางกายสักแต่ว่า ได้รู้สึกทางใจสักแต่ว่า อย่าเข้าไปว่าเป็นเราเป็นตัวตนของเรา พระพาหิยะฟังจั่งซี้ ได้บรรลุอรหันต์ คำว่าได้เห็นก็สักแต่ว่าได้เห็น ได้ยินสักแต่ว่าได้ยิน เขาด่ามาสักแต่ว่าได้ยินอยู่บ่ ปาดโธ่ เพิ่นว่า มึงว่ากูบ่ เพิ่นว่า เฮาว่ามีตัวตนนั่นบ่นี่ มันบ่สักว่าได้ยิน เขาย้องมาก็หูสั่นส่องลอง บ่สักแต่ว่าได้ยิน มันไปยินดียินร้ายนี่ อารมณ์ของเรานี่ มันเลยบ่ได้พ้นทุกข์จักเทื่อ ครอบมามันยินดียินร้าย พระพุทธเจ้าเลยไม่ให้ยินดียินร้าย สิเห็นหยัง สิได้ยินหยัง ได้ดมกลิ่น ได้ลิ้มรสสัมผัส เฮ็ดจั่งใดเฮาสิมีสติว่าสักแต่ว่าได้เห็นได้ยินสัมผัส บ่ยินดียินร้าย ตรงนี้นี่ พระพาหิยะฟังเข้าใจ ได้บรรลุอรหันต์ คนที่ฟังเข้าใจจั่งซี้ได้ โยมพ่อโยมแม่ บ่แม่นว่าสิสั่งสมมาชาติหนึ่งชาติเดียว ลาวเฮ็ดมาแทบล้มแทบตาย สมัยพุทธเจ้ากัสสปะ พุทธเจ้า ลาวนั่งสมาธิจนตาย บ่ได้เป็นหยัง บ่ได้บรรลุธรรมหยัง แต่ว่าได้ไปเกิดเป็นเทวดาอยู่พุทธันดร นั่งสมาธิจนตายยังบ่ได้บรรลุธรรม สมัยพุทธเจ้ากัสสปะ แต่ด้วยอานิสงส์บุญตรงนั้น พอมาฟังธรรมแค่ 5 นาที ได้บรรลุอรหันต์ แต่กรรมชาติหนึ่งลาวเคยฆ่าผู้หญิง ลาวเป็นลูกเศรษฐี ลาวจ้างคนนางโสเภณีนี่มาบำรุงบำเรอกับหมู่เพื่อนเศรษฐีด้วยกัน พอกินเหล้าเมาแล้วก็เลยบอกว่า เราจะไม่ให้ค่าจ้างนาง เพิ่นสิโกงค่าจ้างลาว นางโสเภณีคนนี้ว่า ปรึกษาว่าฆ่านางตายซะเฮา มันเมาบัดนี้ นางโสเภณีคนนี้ได้ยินนอนอยู่ ป๊าด ซุมอัปรีย์สีกระดาษ จ้างกูมาบำรุงบำเรอแท้ๆ มันยังสิบ่ให้เงินกู ยังสิฆ่ากูอยู่ นางโสเภณีคนนี้ก็เลยบอกว่า สาธุ ถ้าพวกนี้ฆ่าข้าพเจ้าจริง เกิดภพในชาติไหนจะไม่ยอมอโหสิกรรม สิจ้างให้มันตายตามตัวกันไป นางผูกอาฆาต พวกลูกเศรษฐี ก็หนึ่งในนั้นก็มีพระพาหิยะเนี่ยฆ่านางตาย นางก็เลยจองเวร หาวิธีฆ่า ทีนี้พอพระพาหิยะได้บรรลุธรรมแล้วจะขอบวช พระพุทธเจ้าบอกให้เธอไปหาผ้า ลาวบ่ได้ทำบุญถวายผ้ามา ให้เธอไปหาผ้า ขณะที่เดินกำลังไปหาผ้ามาบวช อยู่ระหว่างทางนางยักษิณีเข้ามาสิงในโคแม่ลูกอ่อนที่กินอยู่เล็มอยู่หญ้าอยู่ข้างทาง เห็นพระพาหิยะมาก็ขวิดตายเลย โยมพ่อโยมแม่ เห็นบ่ เจ้ากรรมนายเวรที่บ่ปล่อยนี่ให้ตายตกตามกันไป แม้นจะเป็นพระอรหันต์ก็ซ่าง จะต้องได้ใช้ แต่เพิ่นเป็นอรหันต์แล้วก็ต้องได้ใช้กรรม คือพระโมคคัลลานะนี่ เพิ่นเป็นพระอรหันต์แล้ว เป็นหยังคือถืกโจรเขาทุบ เขาตีเพิ่น ทุบเพิ่นจนตาย เพราะหยังบัด ก็เพราะกรรมพระโมคคัลลานะนี่เคยตีพ่อตีแม่มา ว่ากันว่าพระโมคคัลลานะนี่โดนเขาทุบตีตายติดต่อกันมา 500 ชาติ ชาตินี้เป็นพระอรหันต์แล้วก็ต้องมาใช้ซะก่อน ค่อยสิไปนิพพาน โจรตีลาวจนแหลก เป็นหยังสิบ่รู้ว่าโจรสิมาฆ่าลาว เพราะลาวมีฤทธิ์มีเดช ฮู้ว่าเขาสิมาฆ่า ลาวเหาะไป เหาะอยู่เทิง เหาะหนีไปเทิงอากาศพุ้น เป็นเดือนๆ แต่โจรก็ยังมาล้อมอยู่ ก็เลยมานั่งพิจารณา โอ้ มันหนีบ่พ้นเนาะ กฎแห่งกรรม สิหนีไปขึ้นไปเทิงฟ้าเวหา ดำลงไปน้ำมหาสมุทรทะเล สิไปอยู่บนซอกเขา ก็หนีบ่พ้นแห่งความตาย แห่งกฎแห่งกรรม เพิ่นก็เลยปล่อย รู้ยังไงก็ปล่อยให้เขาตี ตีแล้วก็โยนลงกุฏิ ก็เขาว่ามันตายแล้ว แต่ด้วยอภิญญาสมาบัติของพระโมคคัลลานะก็เลยสมานกระดูกไปลาพระพุทธเจ้าขอนิพพาน ใช้กรรมเบิดแล้ว เห็นบ่โยมพ่อ บ่ได้เกี่ยวเด้ว่าเป็นพระอรหันต์ บุญส่วนบุญบาปส่วนบาปต้องได้ใช้ อันนี้พระพาหิยะกันนี่ นี่คือเจ้ากรรมนายเวรที่ตายต้องให้ตายตามตัวกันไป บัดนี้เจ้ากรรมนายเวรที่ไม่หนักที่เขาจะอโหสิกรรมให้ก็มีเนี่ยมัน โยมพ่อโยมแม่ ในสมัยครั้งพุทธกาล มีสามเณรติสสะคนหนึ่ง บวชเป็นสามเณรอยู่กับพระสารีบุตร พระสารีบุตรอุปัชฌาย์ ในวันหนึ่งพระสารีบุตรนั่งสมาธิ แล้วก็ไปเห็นในนิมิต เห็นว่าสามเณรนี่สตาขาด โยมพ่อโยมแม่ สตาขาด สิตายภายใน 7 มื้อ โยมพ่อโยมแม่ แม่นหยังล่ะโยมพ่อ รถหมอลำบ่ ฮะ เพิ่นนัดจักโมงล่ะ ฮะ สิได้ไล่แล้ว สิลงแล้ว สิลงแล้ว พระอาจารย์เลยว่ากับนั่งกับเขากับอาจารย์ บ่ เอาอีก 10 นาที จ้างหลายปานใดล่ะ ป๊าด 35,000 ปวดแท้วะ บุญเนาะ บุญจ้ะ แจ้งไล่ ไอ้อ้อมบ้านบ่ จ้ะ ยามมื้อแลงมีหยังบัดนี้ มีแต่แนวแห่นี่บ่ เอ้า ฮอดไสแล้วบาดนี้ เห็นรถหมอลำก็ลืมแล้ว เด็กน้อยก็สิโยนก้อนหินมา มานั่นลงแท้ยาคูบัดว่า บ่ได้ฟ้อนบัดว่าอีกเนาะ เอาอีก 10 นาทีโยมแม่ จะ 3 โมง บาดนี้เจ้ากรรมนายเวร ที่เขาอโหสิกรรมให้บัด โยมพ่อโยมแม่ สามเณรติสสะอยู่กับพระสารีบุตร พระสารีบุตรนั่งสมาธิแล้วดูเห็นแล้วว่า โอ้ สามเณร สตาลาวสิขาดภายใน 7 มื้อ ตื่นมื้อเช้ามาก็เลยเรียกสามเณรว่า สามเณร เธอจะตายภายใน 7 วันเด้อ สามเณรพอได้ยินข่าวอุปัชฌาย์ว่าอย่างนั้น ลาวก็เลยบอกว่า ผมไม่กลัว ถ้าผมจะตายภายใน 7 วันจริงๆ กระผมขอไปลามารดา ไปขอลามารดาสัก 2-3 วัน แล้วค่อยจะกลับมาหาอุปัชฌาย์ อุปัชฌาย์เพิ่นก็เลยอนุญาต สามเณรติสสะก็เลยเดินทาง ไประหว่างทางบัดโยมพ่อโยมแม่ไปพ้อปลาที่มันแห้งขอด เพราะปลามันน้ำแห้งขอดแล้วมันจะตาย สามเณรก็ไม่ได้คิดอะไร คิดสงสาร ก็เลยเอาจีวรช้อน เอาใส่บาตร แล้วก็ไปปล่อยลงน้ำ พอเดินไปอีกบัดนี้ ไปพ้อกวางที่นายพรานเขาดัก ถูกบ่วงของนายพราน สามเณรติสสะเห็นแล้วก็เลยสงสาร ก็เลยเอาแก้บ่วงก็ปล่อย กลับไปหามารดาบิดาอยู่ 3 วัน เล่าให้ฟัง ก็ลามารดาบิดากลับมาหาอุปัชฌาย์ พอครบวันที่ 7 ก็เลยเข้าไปหาอุปัชฌาย์ว่า พระอาจารย์ ผมครบ 7 วันแล้ว ผมพร้อมที่จะตาย แต่ก่อนผมที่จะตาย ผมขอฟังธรรมอุปัชฌาย์สักครั้งหนึ่ง สักกัณฑ์หนึ่งก่อน พอพระสารีบุตรเห็นวันที่ 7 แล้ว จากสตาขาด โยมพ่อโยมแม่ มันเปลี่ยนเป็นสตาบ่ขาด เป็นผู้มีชะตาดี มีราศีดี บอกว่า สามเณร เธอจะไม่ตายภายใน 7 วันแล้ว เป็นอะไร พระอาจารย์บอกว่า เธอได้เดินทางไประหว่างทาง เธอพ้อปลาที่มันอยู่ในแม่น้ำแห้งขอด แล้วเธอด้วยมีความเมตตาเอาเขาไปปล่อย เอาเขาไปปล่อย ปลาเหล่านั้นว่ากันว่าเป็นเจ้ากรรมนายเวรของสามเณร เขาเลยอโหสิกรรมให้ แล้วเธอเดินไปไปพ้อ ไปเจอกวางที่ติดบ่วงนายพราน ก็เป็นเจ้ากรรมนายเวรของเธอ เธอไปปล่อย เขาเลยอโหสิกรรมให้ เธอเลยไม่ตายภายใน 7 วัน เขาก็อนุโมทนาเห็นเธอบวชในพุทธศาสนาเป็นสามเณร ด้วยอานิสงส์ นี่เจ้ากรรมนายเวรที่อโหสิกรรมให้ ก็เลยบ่ตายภายใน 7 มื้อ ก็เลยมีอายุขัยเท่ามนุษย์ของเรา บัดนี้คันเปรียบเทียบ โยมพ่อโยมแม่นั่งอยู่นี่บัด คันไปพ้อปลาข่อนอยู่ในท่งนาน่ะ สิเฮ็ดจั่งใด เฒ่าเอ้ย มื้อนี้บ่ต้องหาแนวกินเด้อ เตรียมผักอีตู่ไว้ ได้แล้วแนวกินแลง แม่นบ่ หมก อ่อม นั่นแหละ มันก็เลยเจ้ากรรมนายเวรก็เลยนำไล่อยู่นี่ ปวดแข้ง ปวดขา ปวดแอว ปวดกระเพาะอยู่นี่ก็ย้อนนี่แหล้ว หักขากบขาเขียด แบขี้ฮวกอยู่นี่ บัดนั้นว่าเป็นแต่เพราะกระเพาะอยู่เบิดปี นี่แหละ ต้องสวดมนต์ภาวนาให้เขาเด้ โยมพ่อโยมแม่ นี่ เจ้ากรรมนายเวรที่เขาอโหสิกรรมให้ อันโยมพ่อโยมแม่ต้องเข้าใจเด้ จั่งซั้นพวกเฮาดีที่สุดคือ พุทธเจ้าบอกว่าเว้นจากบาปทั้งปวง ทำบุญกุศลให้ถึงพร้อม ทำจิตให้ขาวรอบ นี่เป็นโอวาทปาฏิโมกข์ คันพวกเฮาเฮ็ดได้ พวกเฮาสิบ่มีเวรมีภัย จั่งซั้นสมควรแก่เวลาเนาะ โยมพ่อโยมแม่ เอาไว้ฮาหน้าเนาะ โยมพ่อโยมแม่ หมอลำเขามาแล้ว อาจารย์กับพอดีนั่นล่ะ ชั่วโมงกว่าแล้วเด้ คือว่าคราวเดียว จนเสียงฟาวแล้ว ขอโมทนาในบุญกุศลของโยมแม่ละอองเด้อ ได้บุญได้หลาย ที่ได้พวกเฮาได้มา ก็ขอบุญกุศล ทานศีลภาวนาที่แล้ว ขอให้ไปฮอดไปถึงคุณพ่อวิไล ประภาวิชา นายจำลอง ประภาวิชา ที่จากโลกนี้ไป แล้วก็ขอให้ได้มารับโมทนาบุญกุศลนำพี่นำน้อง นำพ่อนำแม่ นำลูกนำหลาน ถ้ามีความทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีความสุขก็ขอให้สุขยิ่งๆ ขึ้นไป แล้วบุญกุศลส่วนนี้สะท้อน ปกปักรักษาเจ้าภาพของคุณแม่ปุณ ดวงศรี คุณแม่ละออ ประภา นางสาวธนัญญา ประภาวิชา ให้มีแต่ความสุขความเจริญตลอด โยมพ่อโยมแม่พี่น้องบ้านตาดจงที่มาร่วมฟังธรรม อ บ้านใกล้เรือนเคียงสู่ผู้สู่คน ให้มีแต่ความสุข โชคดีปีใหม่ โชคดีมีชัย โชคลาภร่ำรวย แคล้วคลาดปลอดภัย บุญคุ้มรักษาพระคุ้มครอง เจริญในศีลในธรรม ได้ดวงตาเห็นธรรม โดยทั่วกันทุกท่านทุกคนเทอญ ตอนนี้ได้ฟังลำโพงโมดคือเก่าล่ะจ้ะ สาธุ นะหน่อย